수천 년 전 지구에 외계인이 방문했다는 고대 우주인 설. 이 흥미로운 가설의 중심에는 피라미드와 비행기 모양의 유물들이 있습니다. 이집트 기자의 대피라미드는 현대 기술로도 재현하기 어려운 정밀함을 보여줍니다. 완벽한 직각과 정확한 방위, 그리고 수학적 비율은 어떻게 설명할 수 있을까요? 콜롬비아에서 발견된 황금 비행체 장신구들은 마치 현대의 제트기를 연상시킵니다. 단순한 새 모양이라기엔 너무나 정교한 공기역학적 디자인을 보여주죠. 하지만 과학자들은 이러한 유물들이 고대인들의 뛰어난 지식과 기술력으로도 충분히 만들어질 수 있었다고 설명합니다. 천문학적 지식과 수학, 그리고 발달된 건축 기술이 이러한 경이로운 구조물을 가능케 했다는 거죠. 외계 문명의 흔적일까요? 아니면 우리 선조들의 놀라운 지혜의 결정체일까요? 진실은 아직도 미스터리로 남아 있습니다.